되어서 80이 훨씬 넘어서 이제 갈 때가 돼가니까 적정을 느껴야 되겠다. 적자는 고요할 적자, 또 고요할 정자. 적정이라는 것은 고요하고 고요함, 고요한 것을 느껴보려고 난초를 한 폭이 기르고 있습니다. 저 동양란이 아니고 한란입니다. 춘란하는 한란을 한 폭이 소중하게 기르고 있어요. 그걸 이렇게 제가 바라보고 그렇게 세월을 보냅니다. 그 춘란을 제가 왜 어찌나 모르겠네요. 어젯밤에 썼기 때문에. 외줄기 꽃대를 위로 올려 목숨 쌓은 슬픈 기념, 빈 가슴에 구준비 내리고 가난을 마시고 살았어도 오늘 평화로운 내 가슴에 고요한 정적을 맛보네. 마지막 년입니다. 등급어 휘인 잎에 가녀름 떨림에 세월이 잠깐 멈추었었더라. 뭐 이런 시를 하나 써봤습니다. 여기 가서 80이 훨씬 넘어서 이제 갈 때가 돼가니까 적정을 느껴야 되겠다. 적자는 고요할 적자, 또 고요할 정자. 적정이라는 것은 고요하고 고요함, 고요한 것을 느껴보려고 난초를 한 폭이 기르고 있습니다. 저 동양란이 아니고 한란입니다. 춘란하는 한란을 한 폭이 소중하게 기르고 있어요. 그걸 이렇게 제가 바라보고 그렇게 세월을 보냅니다. 그 춘란을 제가 왜 어찌나 모르겠네요. 어젯밤에 썼기 때문에. 외줄기 꽃대를 위로 올려 목숨 쌓은 슬픈 기념, 빈 가슴에 구준비 내리고 가난을 마시고 살았어도 오늘 평화로운 내 가슴에 고요한 정적을 맛보네. 마지막 년입니다. 등급어 휘인 잎에 가녀름 떨림에 세월이 잠깐 멈추었었더라. 뭐 이런 시를 하나 써봤습니다. 여기 가서 80이 훨씬 넘어서 이제 갈 때가 돼가니까 적정을 느껴야 되겠다. 적자는 고요할 적자, 또 고요할 정자. 적정이라는 것은 고요하고 고요함, 고요한 것을 느껴보려고 난초를 한 폭이 기르고 있습니다. 저 동양란이 아니고 한란입니다. 춘란하는 한란을 한 폭이 소중하게 기르고 있어요. 그걸 이렇게 제가 바라보고 그렇게 세월을 보냅니다. 그 춘란을
제가 왜 어찔라나 모르겠네요. 어젯밤에 썼기 때문에. 외줄기 꽃대를 위로 올려 목숨 싸운 슬픈 기념, 빈 가슴에 구준비 내리고 가난을 마시고 살았어도 오늘 평화로운 내 가슴에 고요한 정적을 맛보네. 마지막 년입니다. 등급어 휘인 잎에 가녀름 떨림에 세월이 잠깐 멈추었었더라. 뭐 이런 시를 하나 써봤습니다. 여기